오늘은 햇반 비빔밥을 먹을 것입니다. 설거지하기가 귀찮아 햇반에다가 계란을 풀어줍니다. 계란을 젓가락으로 찍어주지 않으면 전자레인지가 계란 샤워를 할지도 모릅니다. 한치 앞을 모르는 우리네 인생처럼 전자레인지 안에 계란도 언제 익는지 모르겠습니다. 익었습니다. 수저로 와리가리하며 섞어줍니다. 간장과 참기름을 넣어 햇반에게 고급짐을 선물해줍니다. 뭔가 아쉬워서 불닭소스도 넣었습니다. 먹는 거는 저니까 신경 쓰지 마세요. 그럼 맛있게 드세요.